부른다 부른다 이렇게 그댈 부르다가 잠드는 꿈마저도 두려워 혹시 멀어질까봐 다시 혼자일까봐 정엄이다 키스 장인 뭐 그런건 아닌가봐요 생각보다 시시하네 응 시시한게 맞아 마음이 없는 키스였으니까 좋아요 뭐 마음에 없는 이 시시한 키스로 내 연애사에 대해 뭘 알아냈죠? 괜찮겠어? 다시 휘저어놓기는 싫어서 말이지 모르면 모른다고 해요 허세 그만 부리고 5년 전 일방적 이별 통보 이거 놔 좀 제발 좀 놔 단여자 생겼다 미안하다 으하 으흐흐하 으흐으 흐 흐ği 으흡 います 이종음이야. 이종음. 여기 있었구나. 한참 찾았는데. 혼자가 아니었네. 마침 얘기 끝났습니다. 두 분 말씀 나누세요. 아 저 우리 구명 같은데 아닌가요? 아 예. 갖고 싶은 남자셨죠? 아 네 그랬던 것 같네요. 혹시 제가 불청객인가요? 아 아닙니다. 와주셔서 감사합니다. 그럼 두 분 좋은 시간 보내세요.